ก็บก่อน ไปบ่มไว้ มื้อเดียวก็บ่ถนัด ปีนี้จักราคาเป็นจั่งใดจ้ะพี่น้อง บางปีราคาดีโลฮอด 30 40 บาทพุ้นจ้ะ เกรดเอเพิ่น ตัวนี้เอาไปปลาก่อน บักพริกปลูกไว้ติดงามแล้วตัวนี้ ปลูกให้เทวดาดูแลให้ กล้วยงาช้าง ออกเครืออีกแล้ว มีหวีหนึ่ง กินบ่แซ่บพี่น้อง บ่เป็นตาปลูกดอกจ้ะ เจ้าของบ่มัก ตัดหญ้าออก บ่ทันโดนเด้จ้ะนี่ ขึ้นสูงอีกแล้ว โคกอีกแล้วจ้ะ อันนี้ไปกินส้มก่อนจักพวง มีโยนลงให้ปลาอยู่นี่แหละ ถ้าปลาขอนช่วงแล้งจ้ะ บักพร้าวเฮาก็บ่ทันลูกค้าเลย เอาก่อนจักพวงหนึ่ง หลานมักอยู่เด้นี่ แก่หลายก็บ่แซ่บ เอ้า เก็บบ่ถืกอัน พี้ อันนี้มันอยู่พี้ ย้านมันแก่โพด ย้านแต่หนอนบ่งดาดจ้ะ บ่งคัน ไปเลาะทางพี้ต่อเบิ่งก่อน หมากละมุดเฮาย้านมันหล่นถิ่ม แก่หรือยัง แก่กะนกกะหนูได้กินละพี่น้อง อยู่ในสวนเฮานี่ล่ะ พุ้นน่ะ สุกหล่นถิ่ม โอ้ เสียดายอยู่ แซ่บอยู่เด้จ้ะ หวานธรรมชาติ เบมๆ เลยจ้ะ นั่นหล่นแล้ว บีบเอา เติง เติงเอ้ยเติง ถ้ามันสุกคาต้นมันก็แซ่บจ้ะ หวาน บ่ต้องไปบ่มโดน ปูนต้นปูนสิสุกหลายคิดว่า อู้ หญ้าขึ้นเต็มเลย แต่ว่าหน้าแล้งบัดนี้เบิดฝนก็บ่เป็นตาตัดเด้จ้ะ สวนเฮาจั่งสิซุ่มพี่น้อง หน่วยใหญ่หน่วยงามแต่ต้นนี่ บีบเอา บ่อยากเอาไปบ่ม อุ้ย สวรรค์เว้ย บ่สุกง่ายดอก คือแนมเบิ่ง ราะมันหน่วยใหญ่ขึ้นเลย มันสมบูรณ์ดีต้น นี่คือ เด็กอยู่ในพื้น ต้นน้อยก็สุกก่อน ลงมาไงก็แก่หรือยัง ต้นนี้คนละพันธุ์จ้ะ เลาะสวนบักพร้าวนี่ก็อันตราย อันแตนไหมพี่น้อง ย่านแตนตอด ไป เดี๋ยวซ้ำนี่ละจ้ะ ก็สิไปเก็บบักถั่วข้างเถียง พร้าวก็สูงขึ้นเรื่อย ขึ้นเรื่อย ไปข้ามสะพานจ้ะ โอ้ย เบิ่งผักบักถั่ว ปลูกกินมาแล้วทุกวันแฮง บักถั่ว บักพริกกะสุกแดงจึ่งขึ่ง มะเขือเครือน้อยกะสุกแดงจึ่งขึ่งจ้ะ เห็นบักเขียบเขายังหน่อยหนึ่ง สุกพอดี โอ้ เขียบม่วง ย่างส่ำนี้ก็เมื่อยแล้วพี่น้อง เก็บไปใส่ตำบักหุ่งอยู่จ้ะ หอมเลยเฮา นี่ย่างส่ำนี้ละจ้ะ พอได้ขยายพันธุ์ไว้ต่อ ขายจนบ่ยังแนวพี่น้อง ขายม่วนหลาย ขอบคุณพี่น้องที่เข้ามาติดตามจ้ะ ไปใส่แล้วไปยามบ่วงอยู่ คลิปหน้าพ้อกันใหม่เด้อ สวัสดีจ้ะ